이제 저는 이제 저기 숨 죽일 거는 다 해놨고요. 솔직히 이제 요런 사이즈들은 쌈 찍어 먹기에는 너무 이제 아직은 이제 아삭아삭하고 맛있는 것들이라 요것만 이제 타로 속강이라고 하죠. 요거는 남겨놓고 저는 이제 이렇게 한번 뿌리고 섞이도록 이렇게 손으로, 또 너무 짓무르시면 안 되고요. 살살살 그냥 저는 한 요 정도만 하도록 하겠습니다. 왜냐면 요 정도만으로도 숨이 죽고, 그리고 또 이제 어차피 또 간을 하면은 또 염분이, 솔직히 저희는 먹는 습관이 염분이 어쩔 수 없잖아요. 그래서 이 정도만 해놓고 이제 보통 한 뭐 30분 뭐 이 정도 선에서 말씀하시는데, 이거는 개인차마다 좀 다를 것 같아요. 왜냐면 저는 좀 아삭한 식감을 좋아하기 때문에 30분까지는 아니고, 이제 요거 숨 죽는 거를 봐가지고 살짝 이렇게 물러지면, 물기가 나오면은 숨이 죽어가고 있다는 뜻이기 때문에 그 상태를 좀 컨디션을 봐가면서 30분까지는 안 가도 될 것 같아요. 일단 그 추위를 좀 보고 이제 양념을 미리 해놓고 하면 될 것 같아요. 이제 배추 숨이 좀 얼추 죽은 것 같아요. 왜냐면 이렇게 이제 저기를 해보시면은 이렇게 살짝 잘 구부러지거든요. 근데 이거는 개인차가 있으실 거예요. 왜냐면 저 같은 경우는 아삭한 식감을 좋아하고, 또 이제 완전 숨이 죽은 상태로 양념을 하면 거기서 또 이제 소금 간이 돼 있어서 또 숨이 금방 죽기 때문에, 저는 개인적으로는 좀 이렇게 완전 숨이 죽지 않은 어느 정도의 좀 아삭한 식감이 살아있는 상태의 그런 이제 겉절이를 좀 선호하는지라, 지금 한 15분, 대략 한 15분 가까이 돼가는 것 같아요. 그래서 일단은 소금 간을 해놓은 배추를 씻어서 소금간을 해놓은 배추를 이렇게 물에 야울야울 씻어가지고 채에 받쳐서 물기를 좀 뺄 거예요. 요즘 다 올라가지고 최대한 건질 수 있는 거는 건져서 할 거고요. 한 번은 좀 그러면 어차피 배추가 다 깨끗해요. 깨끗한데 보시면서 이렇게 살짝 조금 길다 싶은 거는 이렇게 한 번씩 더 잘라주시면 될 것 같아요. 물기를 탈탈탈탈탈 털어서 저는 물기가 빠질 동안에 양념장을 만들 건데요. 양념장은 어렵지 않아요. 이거 이렇게 살짝 비스듬히 해서 물 빠지게 놔두고, 저는 후라이팬인데 이 웍인데 한 28cm, 30cm인가 그럴 거예요. 이거 되게 편해서 이거 저는 만능으로 쓰거든요. 그냥 뭐 국이든 뭐든 다 너무 편해요. 그래서 이거를
자, 계량은 저는 숟가락으로 할 거고요. 보시면 저는 뭐 새우젓은 안 넣어요. 왜냐면 이제 제가 주로 애장하는 거는 이 어간장인데 감칠맛을 돋궈주기 때문에 김치가 알타리 그냥 저 한 통이 다 아니라서 한 3숟가락 했고요. 그리고 멸치 액젓도 네. 자, 두 스푼만 넣겠습니다. 너무 짜면은 나이가 먹을수록 그렇게 짠 거는 별로 선호하지 않게 돼요. 한 2숟가락. 여기에 이제 그 찹쌀 풀을 하셔도 되는데 저는 찹쌀 풀은 솔직히 이제 밥알로 찬밥 이런 거를 이제 믹서에 갈아서 하시는 경우도 있는데 굳이 저는 다 해봤는데 크게 이렇게 김치 맛을 좌우하진 않더라고요. 왜냐면 저는 지금 겉절이를 하는 거라서 오래 두고 먹을 게 아니라서 뭐 솔직히 잘 삭고 이런 개념이 아니라 그냥 1리터 내에 먹을 거라서 이렇게 찹쌀풀은 지금 뭐 하고 있지 않는데 만약에 좀 많은 양을 하실 거라면 그냥 뭐 찬밥 남은 거 있으면 이제 그 재료 갈 때 믹서로 가실 때 같이 조금 넣어서 하시면 될 것 같고요. 지금 저는 좀 매콤한 걸 좋아하는 편이라 지금 4숟가락 5숟가락 정도 했고 이거는 이제 김치를 버무리면서 조금 이제 가감을 하시면 될 것 같아요. 그리고 가장 중요한 자 설탕 이렇게 1숟가락 반 정도 했고요. 자, 이거 일단 살살살 버무려 놓습니다. 그리고 원래는 이제 깨도 나중에 한꺼번에 뿌리면 되는데 살짝 지금 색이 밋밋한 것 같아서 제가 좀 살짝만 이제 여기 뭐 파도 썰어 넣으시고 양파나 뭐 이제 마늘 간 것도 넣으셔도 되는데 저는 크게 어차피 여기에 액젓이 다 들어가 있기 때문에 그 이제 뭐 좋아하시면은 썰어서 넣으셔도 되지만 저는 크게 막 맛에는 좌우하지 않는 것 같아서 그냥 이 양념만으로 할 거예요. 이 양념만으로. 그러면 물기가 빠졌는지 한번 체크를 해 볼게요. 물기가 얼추 빠졌고요. 이게 물기가 이제 살짝 남아 있어도 상관은 없어요. 왜냐면 이게 보시면 아시겠지만 양념 자체가 좀 뻑뻑하다 보니까 요 이제 배추에 있는 수분으로 이제 이게 양념이 어우러지면서 그렇게 되기 때문에 하지만 제가 장갑을 끼고 양념장이 또 튀니까 조금 뒤로 밀어놓도록 하겠습니다. 숟가락에 있는 것까지 다 해서 또 이제 살살살살 이게 물기가 없는 상태의 양념장이라서 되게 좀 농축으로 제가 양념장을 만들어 놓은 거기 때문에 밑에서부터 이렇게 살살살살
묻히시면 돼요. 그래서 저희 음식 하는 거는 정말 간만 맞으면 되는지라 그리고 이거 너무 간단합니다. 이제 김치를 하는데 시간이 걸리는 게 뭐 대량으로 하는 것도 있지만 뭐 파니 뭐니 뭐 막 준비도 새우젓도 넣고 해야 되는데 이게 결국은 다 염분 덩어리라서 그냥 최대한 그 맛만 살리게, 그리고 전혀 이게 겉절이 그 맛이 무색하지 않아요. 네. 그래서 어차피 오래 두고 먹을 게 아니라서. 자, 다 됐고요. 자, 여기에 아까 덜 뿌린 통깨만 이렇게 하면 자, 끝입니다. 초간단 겉절이 레시피. 자, 여러분들도 오늘 밖에 날씨가 엄청 차갑던데 네, 따뜻하게 라면이나 칼국수에 같이 드시면 좋을 것 같습니다. 자, 잘 먹겠습니다. 자, 제가 여기 지금 만들어진 겉절이로 시식을 한번 해볼게요. 맞나요? 네. 자. 음. 전 지금 먹을 건 아니라서 저녁에 먹을 거라서 저녁쯤 되면 또 물이 빠질 거예요. 그러면은 딱 적당한 간에 맛있게 라면이나 칼국수 먹으면 될 것 같습니다. 여러분들도 어렵지 않아요. 한번 기회 되시면 만들어 보시고, 자, 저는 이따 저녁 때 만들어 놓은 겉절이와 함께 맛있게 라면이나 칼국수 잘 먹도록 하겠습니다. 감사합니다.